Hi guys, I'm back again today with a continuation to Chilling in Our Youth, and this is episode 6. So we woke up finally for the first day, like our second day of course, but it feels like our first day, our first real day. But anyways, yeah, they had breakfast. Now I think they're gonna have some activities, so let's see. Before we start, don't forget to subscribe, click the bell button, and let's get it. I will get it one day. Gosh. I swear one day we'll get it. Maybe the last episode. I heard this in the dingo, so we are upgrade. Ooh, what are they upgrading? Caption, rookie caption. 정말 줄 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 When you see it, you will know, yeah, he's slowly creeping to a bias record status, Jisung. Not even slowly, I should say. Really rapidly. <애기네. 웃음> 내꺼! 깻잎도 좀 드릴까? 근데... 매콤한 깻잎. 어우 야 진짜 진짜 약간 맛집에서 해줄 것 같은 그런 스타일이다. 결국 우리 라면 아무도 안 먹었어? 응. 다음부터 우리 1박 2일 금지 품목이야. 라면, 라면 사지 마. 나 처음인 것 같아 라면 안 먹었는데. 신기하네 진짜. 먹어도 될 것 같은데? 그래 그래. 누렁이 밥값. 많이 먹어 재민이. 조금 먹어야지 하니. 진짜 그때. 감사합니다. It's like what's this in the Philippines? 밥 먹게 chiller. Chiller? Chiller. 누가오? 야 이 정도면. What is it? Aris called. Oh my god. 우리 오늘 뭐 할까? 아 그러면 우리 그때 얘기했던. 어 괜찮네. 나 면허 없는데 근데. 그 ATV 같은 거? 그 차 같은 거 운전하는 게 그 면허 없어도 돼. 그러니까 ATV 같은 거 얘기하는 거 아니야? 야야야야야. 나 ATV보다는 MTV가 좋은데. What? Nobody understood the joke. 진우 못 찾으네. 왜 이래? 나 이제 야 어제부터. 옥수수도 맛있다. 모닝 잘다. 뺏어 먹게 다리 내가 보고 있네. 광원의 다리. 나 말도 형은 어디 갔지? 나 진짜 좋은 거 샀어. 그리고 진짜 사. 싸고 좋은 거. 싸고 좋은 거야? Cheap and good. What is it? I even forgot what he bought, to be honest. 응, 3만 원 이하야. 15,000원. 나 솔직히 3만 원. We literally were with them, right? When he bought his. 왜 이렇게 꼭 그런 룰이 있으면 그걸 깨려고 하는 거야? 거짓말이지. 룰은 깨라고 있는 거고 사는 너무 하고 있는 거야. 거짓말이지. I agree. Hey, Chan. 그러면지. 진짜로? 어. 아, 진짜로? 아니 3만 원짜리 찾기가 더 힘들어. 근데 3만 원짜리가 맛이 진짜. 그래서 그 3만 원대로 보고 샀어 그냥. 아 그래? 아 그냥 그래 그럼 돼. 3만 원대면 돼. 난 오히려 완전 안 넘었는데. 나도 완전 안 넘었어. 있지. 그러니까 나는 금액에 더 치중하기보다는 마음에 더 집중하기로 했어. 왠지 넌 금액이 치중한 것보다는 급했지. 급했지. 휴게소여가지고. 휴게소도 좋은 거 많아. 아, 나 알았다. 철러가 사는 걸 봤던 것 같아. 뭘? 오. 철러가 그 휴게소에서 뭘 고르고 있는 걸 봤었어. 알고 보니 대리만족 거 아니야? 뭐? 대리만족. 뭔 소리야? 대리만족?
대리 만족이야, 대리 반족이야. 아니, 더 어려운 걸 알았어. 대리 반족? 야, 나도 그렇게 들렸어, 대리 만족. If I'm 정말, yeah, I'll play my foreign card at this moment. 그 빵, 그 빵. 어, I'll just pretend for some reason I don't understand what they're saying. 먹어, 먹어. 이거 또 다 했어. 이거 이제 아까보다 더 맛있을걸? 설레야, 고마워. 맛있게 먹었어. 너 설렸다, 이번 주. 힘들어. 일어날 때부터 뭔가 이상했어. 그래서 나 입 막고 있었어. 나? 언제 이거 하나 더 있냐? 없어. 쭈삐. 싸우지 마, 아침부터. 근데 차가운 거 아니야? What is that? 혹시 가능할까요? 어, oh, Pepsi. In the morning, this guys. Anyways, they are young and they move a lot, so it's okay. 나도 똑같아 지금. 아니야, 너 잘생겼어. 많이 쪄지. Maybe. 아주 잠이 안 깨네. 야, 커피 사자. 발베보 진짜로 커피 시키. 난 안 마셔. 나 괜찮을 것 같아. 오면 먹을 거잖아. 아니, 난 I want. 그럼 각자 Talking 카페에서 about. 제일 좋아하는 음료수 뭐야? 바닐라 라떼. 와, 어렵다. 바닐라 라떼는 나는 아이스티? 아이스티. 나는 콜드브루. 너는 콜드브루. 콜드브루. 난 그냥 아이스 아메리카노. 재민이 밥. 라이스. 예? 항상 유니크해. 밥. 아, 뭐 가끔 어떤 카페에서 김치볶음밥 팔기도 해. 밥을 어. 판다고? 아, 식혜. 마크 형 햄치즈. 아니 음료수인데 브런치 브런치 얘기하는 거 아니에요? 망고 스무디. 런지는 나 자몽이 블랙티 아니면 아스 아메리카노. 자몽 맛있지. 야, 여기서 민초 좋아하는 사람. I want hot americano. Like, look at them. 좋아하진 않아. 그냥 먹을 뿐이야. 그냥 먹는 Wearing their jackets and all, but they want cold. 민초 아이스크림만 좋아해. 또 민초하고 또 뭐 있었는데. 파인애플 고수. 고수는 재민이만 먹다. 나도 먹어. 나 괜찮아. 고수 나도 먹어. 뭐야? 왜 다 먹어? It's so weird, isn't it? Cause here in the Philippines, we are more into hot drinks. I mean, I don't know, but here at least, people are more into hot drinks. So we go for hot coffee rather than iced. And then there, they're more on iced drinks. They're always getting iced Americano. And I'm like, it's even colder there than here, obviously. Is it? I don't know. What is the psychology behind it? Or is it just cultural? 아, 그럼 먹을 수 있는 거야. 진짜 나 고수 먹어. 못 먹는 사람은 아예 못 먹어. 너는? 아, 고수. 그것도 먹으냐? 어, 맞아. 궁금한 게 여기 오이 못 먹는 사람 있어요. 오이? 우리 오이 못 먹는 사람 없어. 왜냐면 오이가 그 DNA가 있대. 못 먹는 DNA. 너는? 도영이 형 못 먹잖아. 맞아, 그런 게 있대. 아니, 진짜 그런 게 있대. 오이 백현이 형도 못 먹어. 못 먹는 사람이 그 발전된 사람이래. 진화? 어, 진화된 사람. 아니, 근데 진화했어. 아, 근데 진짜 막 나 오이 놀리려고 하는 게 아니라 어. 우리 늘 진화했네. 아, 근데 제가 그런 말이 있던데. 우리 한번 진화해보자. 피카츄. 아니, 발전. 잠깐, 전기는 뭐라고? 전기는 피카츄가 만들었지. I remember. 누가 도움을 주는 사람이라 그래. 맞아. 그치. 그 지구 도왔잖아. 그래도 행복을 주지. 뭐지? 파인애플 피자? 이건 딱히 우리 팀 없는 거 같아. 갑자기 거기로 다시 돌아왔어? 근데 나 과일 구운 거 좋아해. 여기서 과일 구운 거 싫어하는 사람. 아, 과일 구운 거 맛있지. 아, 근데 막 진짜 이상한 사람이야. 사람이야. 나는 맛있는데? 피자가 달... I like Hawaiian. 나는 피자를 먹을 필요가 없다고 생각. 아, 맞아. 해찬이 형 피자 아니야. 어, 피자 먹을 피자 햄버거가 별로 안 좋아해. 신기해, 진짜. 철러 뭔가 패스트푸드 진짜 별로 안 좋아해. 그럼 여기서 김치찌개 싫어하는 사람? 나. 아니, 나 안 싫어했는데 싫어진 거 같아. 또 먹어가지고. 진짜 끄덕끄덕해서. 김치찌개가 너무 약간 너가 됐어. 근데 난 된장찌개가 훨씬 맛있어, 1100배. 여기 된장찌개가 더 좋은 사람. 고기 야, 먹을 때. 근데 어, 된장찌개지, 진짜로. 나 원래 김치인데 약간 요즘 된장이야. 된장. 나. 너 된장? 어. 나 너만 있으면 돼. 다 필요 없어. 이거 치우는 거 가라고 두면? 뭐야, 어제 족구 했잖아. 그 어제까지였잖아. 그런 얘기가 있었어? 어제까지였어 라고 얘기가 있었어. 그러면 내일까지였어 라고 얘기도 없었으니까 다시 어? 하자. 오늘까지였어 라는 말도 없었잖아. 그래, 안 내면 진거 가위바위보 가위바위보 포! 포! 포!
우리 조금 모일까? 어! 어! 나이스! 예! 우리 긴거 가위바위보 가위바위보 잠깐만 두 명? 아... 여러분 나 멋있어 자유롭게 왔어? 안 내면 진거 가위바위보 안 내면 진거 가위바위보 예스! 형 맨날 가위바위보 해야지 야, 맞지 맞지. 그럼 나 제노가 내 많이 또니까 그 같이 치워주진 못하겠고 옆에서 응원해줄게. 맞지? 아 근데 재민 형은 제노 형 걸린 거 처음이다. 어 그래? 어 그렇게 되는 거야? 진짜 너무 똑바로 말해. 뭐 걸렸어? 나도 재민이 난 건데. 아 그래? 어. 아 재민 형 아니에요? 똑바로 말해 너. 근데 해찬이랑 철러 어제 잘 잤어? 철러가 나빠 껴안고 잤어. 뭐야, 뭐야 이렇게 둘이 자기로 한 거 아니었어? 아니야 마크형이랑 지성이가 드림이들에게 요리해 주기 막 이런 컨텐츠 와 내가 요리를 하면 요새 너 요리하고 싶다 치즈 닭갈비 아니야 아니야 그런 마음 갖는 거 아니야 마크도 잘할 수 있어 아니면 지성이 더 잘할 수 있어 좀 둘 다 실력은 형편이 있는데 결정은 마크형이 조금 더 있는 거 같아 마크형이 그래도 열심히 해 근데 요리는 열심히 한다고 되나? 내가 그래도 그 열정만큼은 높게 사는 거지. It's good at the eggs now. 마크 대 지성 그리고 우리. 너네가 있으니까 우리가 못해도 되는 거야. 맞아. 응? 오~ 언제까지나 오~ 형 옆에 영원히 있을 수가 없어. 그냥 계속 해주면 되잖아. 나 없이 어떻게 살라 그래. 아 배불러. They'll just order, I guess. 남기기 싫어. 괜찮아, 다 먹어, 다 먹어. 다 먹었어. 안 내면 징겨. 진짜 안타깝다. 재밌으면 됐어. 우리 둘만 재밌었으면 됐어. 아니 근데 난 둘이 몰빵해. 그래서 둘이 몰빵할 거야 말 거야? 몰빵. 몰빵. 몰빵하자. 몰빵해. 아 이기면 되잖아 재민아. 조심해. 그런 거 하는 거 아니야. 야 이렇게 사람을 진짜 끝까지 몰고 가면 어떨까? 둘이 몰빵 가자고 안 내면 진 거 가위바위보. 어? 야! 안 내면 진 거. 괜찮아 한 번 더 하게 해줘 아 진짜 몰빵 안 내면 진 거 가위바위보 그래 같이 하자 아 같이 해 It's better to do it together, right? Instead of sad and lonely 파이팅 이제노 노 파이팅 이제노 쉬 오케이 오케이 어우 정말 애들 맛있게 먹었네 근데 왠지 너랑 나랑 좀 잘 걸리는 것 같다. 나 오늘 진짜 가위바위보 할 때 형 봤는데 딱 느낌 오더라고. 아, 근데 약간 걸리겠다. 나랑 형이겠다 생각했어. 끝. 끝. 오, 햇살 뭐야? 아침 햇살. 마인드 아, 누구야? 따, 따, 내 마인드 따, 누구야? 한 명씩 공개하자 일단 누군지. 자. 일단 또 공개 시간! 오케이, 렛츠 겟 잇! 맞춰야 주는 거야. 맞춰야 주는 거야? 와. 마크 형부터 맞춰. 마크 나였을 것 같은 사람은 연진인 줄 알았는데 연진이랑 어제 단순한 얘기를 하면서 또 짜증을 내더라고. 그래서 연진이 아닌 걸로 하고 그렇다면 오늘 누가? 죽밥을 떠준 재민이지 않을까 싶습니다. 저요? 네. 틀릴까요? 맞을까요? 과연 맞은 것 같아요. 맞았어! 맞았어! 역시 죽밥! 죽밥이었네? 자, 선물. 오, 와우! 아, 이거 진짜 이거 귀엽다, 아니라, 이거. 아, 진짜 아니라. 귀엽다, 오. 귀여워, 오늘 진짜 귀여워. What is this? 아이고! 아이고! 아이고. 그래, 고맙다, 야. 은근 3만원 넘어 보이는데? 3만원 치자. 나이 많이 또는 아, 진짜 모르겠다. 나 나한테 잘 해도 누군지 알 것 같아. 진짜 해찬이 아니야? 아니 나 진짜 알 것 같아. 아니야. 나이 많이 또는 철러 같아. 사실 아니야. 어려운데 맞아? 그 와중에 그나마 잘했던 응? 사람은 철러였어. 그나마 나 아니었는데 누구지? 일단 패스. 해찬이. 아니 나는 공개해 줘야지. 아 근데 아니, 언제 아니, 어차피 올 거야. 왜냐면 마지막에 한 명씩 다 했으니까 무조건 오긴 할 거야. 네 많이 또는 연진이다. 연진이다 솔직히. 철러야 내 생각에. 어? 나? 철로가 I think so. 잘해준다. 아, 오늘 그 밥 때문에. If I remember correctly. 또 그렇고. 나 아니야. 어, it's not. Okay, pass. Oh my god. 그럼 재민이. 내 마인드는
네 많이 또 할 Everybody is gonna get strong. 아니 철로 왜 이렇게 인기 많아? That's statistics. 왜냐하면 어제 얘기할 때 갑자기 어깨를 주물러주는 거야. 아 근데 나도 약간 느낌이 있었어요 지금. 어 그래서 오라. 오케이 선물 컴온. 뭐야? 부럽다. What is this? 까봐 까봐 까봐. 뭐야? 이거 뭐 경복 이런 거야? 뭐야? What is that? 뭐야? I even forgot. 어 손톱깎이? 우와! 야, 멋있다! 야, 멋있다. 야, 야 엄청 반짝거려! 진짜 좋아! 휴게소에서 이걸 산 거야! 야, 휴게소에서 산 거야! 야, 이거 봐봐! 멋있어. 엄청 반짝거려! 이건 찐이다! 우와, 우와. 이거 너무 좋아서 나도 부러워! I like it, okay? 나는 진짜로 난 다 같은데 그나마 뭔가 좀 달랐던 사람 나 해찬이 형! 아니야 Oh no? 진짜? 누구지? 나 진짜 찰나 나도 잘 모르겠어. 아, 나 바꿔도 돼요? 안 돼요. 나 약간 바꾸고 싶어. 아, 해가. 런쥔이 형. 아니야. 아니. 찰나, 찰나. 아, 누구야? 바보, 바보. 이 박백발 이거. 박백발. 감이 없어. 난 제노. 뭐? 맞았어. 굿모닝, 유어 마이 또네. 왜 그게 그렇게 되는 거야? 역시 제노의 가습기. 아 이거 와 좋아. 필터. 야 이거 산 거야. 아 이건 뭐야? 시킨 거야. 나랑 똑같은 거야 이거. 내 가습기 필요한데. 와 대박 충격. Where did you even buy this? 누구지? 내 마니또는 너? 나? 어. 정답. 어 뭐야? 근데 다들 잘 맞춰. 나 소유했어. 나이스. 디스를 안 했어. 나는 잠옷. 귀여워! 잠옷! 절대 안 입는 거! 이거 젤리 그거 아니야? 잘 입어? 어 약간 그렇게 되어 있는 거. 아 이거 나야 곰돌이. 야 제노 솔직히 이거 진짜 좋아한다. 꼭 입어라 진짜! 입어서 셀카 찍어라. 제가 셀카. 버블 올려라. 입고 버블. 사이너? 자 마세요. 형님 마니또로 공개해 주세요. 맞아 난 지정이야. 우와 뭐야 진짜로? 근데 왜 이렇게 못 맞춰? 어? 아 몰랐어. 아니 떨어봤어 호박. 아얘 맞췄었었어. 3만원 마크 형의 센스는? 아 이게 생각해보면 마크 형. 드든 마크 형 골랐어. 뭐야? 배민 아니야 배민? 뭐야? 배민인데. 수저. What is that? 이따 끄라고. What is that? 아니 설명해. 아 근데 이게 뭐야? 우와. 우와. 아. 어. 우와 이것도 물어. 어 나 이거 진심 표현인데. 아 우와, 대박이다. 칫솔 살긴 하고. 칫솔이네. 아니 지성이가 이빨 안 닦으면 잠 못 잔다 그래가지고. 아 맞아. 어. 우와. 좋다. 런쥔이 너 누구야? 공개. 아 나 너야. 맞다 아니, 이거. 런쥔이야. 어쩐지. 야 나 어제 잘 해줬어. 나 어제 하루 종일 잘해줬었어. 그러니까 형한테 잘해줬다. 너 마시멜로도 구워주려고 했었지. 너 추울까봐 핫팩도 챙겨줬지. 더 중요한 건 형한테 신경질을 덜 냈어. 그래, 나 어제 되게 얼마나 얼마나 싸움이 먹을 때 딱 티나는데 뭐. 그래서 나의 선물 줄까 그래도? 줘야지. 나는 너가 면을 좋아하는 것 같아서. 오 뭐야? 중국에게. 맞아. 우와 이거. 이 진짜 맛있어. 특이한 면인데 되게 맛있어. 근데 이거 형 싫어할 것 같긴 한데. He may hate it. 야 유통기한이 12월 20일. 이거 제조야. 아 그지. 잘 먹을게. 아, 아니 넌 누구야? 나 재민이 아니야. 아 런쥔이. 아. 야 진짜 좀 잘해줬었어야지. 나 런쥔이 형 얼마나 잘해줬는데. 내가 옛날에 제노 형이 박살낸. 와 선인장 아, 귀여워 재노 형이 박살낸 귀엽다 내가 박살냈다고? 아, 내가 박살냈어 재민이었어 형이었어 아무튼 귀여워 박살난 선인장을 아 근데 대체 언제 잘해줬던 거야? 나 진짜 많이 했어 족구 할 때 형도 그러고 아까 전에 가위바위보 가위 내지 말라고 야 족구 할 때 런쥔 고르는 게 완전 아 그래? 아까 가위바위보도 가위 내지 말라고 해서 내 형이 주먹내가지고 형 이겼잖아 그래서 그다음에 형 계속 나 형 말 계속 대꾸해주고 그랬는데 그래서 내가 어제 아니 근데 얘랑 원래 네 말을 엄청 무시하긴 하는데 너 말 이번에 잘 들어줬네 지성이가 그래? 아니 나 어제 얘랑 같이 그 마트 갔는데 우리 서로 많이 또 얘기하는 거야. 그래서 얘가 나한테 런쥔했더니 그래서 아 어쩐지 좋고 골라줬고. 자 이렇게 다 공개됐나? 나 진짜 공개됐어. 어제 철로 탁구 쳐주느라고 진짜 손가락 부러지는 줄 알았어. 아 맞아. 그래서 이것 때문에 나 형 같은 거야. 진짜 손가락 없어지는 줄 알았거든. 아 맞아. 나 막 계속 맛있어. Oh my gosh, really?
꼭 제일 귀여운게 야 그럼 우리 다 잘했다 아 이거 생각보다 잘했는데 That was fun 나 되게 잘해줬는데 아 잘해줬는데 너무 티내서 몰랐던 것 같아 아 그런가? 얘는 좀 너무 많이 티났어 재민이는 형한테 뭘 해줬어? 얘 오늘 나 죽 떠다 줬어 아까 와 잘해줬네 난 그거 하나로 뽑은 건데 진짜 나였어 아무튼 Yeah. 갈까? 가자. 이제 빠이빠이. 네, 재밌었다 진짜 근데. 재밌었다. 좋았어. 마이 베어데이. 아 이제 또 누구? 글래핑장 안녕. 야, 이제 같이 잘 사람이 생겼네. 자. Are you leaving this house? What? Ready? 가자. 오케이. 헬멧 걸으러 갈까? Wait, what? How many episodes is this? 우리 마크 안전 종료 많이 또 끝났어요. 안녕하세요. 안녕하세요. 분명히 라이드한데. 이게 많은 게 있는데 물어볼까요? 레드하다. 아, 와. 빨갛다. 이런 거. Yep. Cool. Of course, orange. 심플이지만. I want somebody to get the one up there with the star. 지성아 이거 써봐봐. 아 싫어. It looks very old school. 병아리잖아. 잘 안 들어가요. 뭔 소리야? 잘 들어가. 다 무거워. 이게 오케이. 딱. 이게 딱. Oh, I thought it was gonna stick with the duck chicken. 같은 거 골라. 아. 뭐냐 너? 뭐겠지? 어떻게 하는 거야? 내버스 우리 개뻘치형 어린이 만원 줘달라. 이 feel like it's rainy, but it's not. 다 됐나? 아 뒤통수 간지러워. 나 지금 떨고 있냐? 나 너 좋아하냐? I'm leave the door open. 그래서 이거 어떻게 하는 건데? 안녕하세요. 안녕하세요. 네. Oh, I want to try this. 왼쪽 손잡이 앞에 잡히는 네버 한번 잡아보세요. 왼쪽. 네. 그 브레이크입니다. 브레이크. 네. 브레이크는 그거 하나만 쓰실 거예요. 네. That's the only brake you use. 그걸 깊이 누르시면 편안하게 내가 가고자 하는 방향으로 밀었다 떼게 해주셔야 돼요. 네. 이게 몸으로 틀어서는 안 꺾여요. 네. 얘들아 다치자. 아니 다치지 말자. 와. 다치지 말자. 출발하겠지. 안 걸려. 해찬이부터. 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 아니 봐봐. 이거야? 재밌어. 레드맥스 같아. 슈슈. 가자. 우! like they're waving to me right. Oh, that's so fun. And it's good to have the mask that does this. Oh, somebody's stuck, Mark. Woo! Did it. Oh. I think he has to wait for the... Because it's wrenching. Oh. Never mind. He went the other way.
my internet got shocked with that transition. What the fuck is this? Oh, beautiful. 진짜로 와. 나 ATV 처음 타보는데. 아, 처음이었어. 처음이었는데. 아니 처음이야. 사실 이게 다리는 쓸 필요가 없잖아요. 처음이야. 많이 썼는데 나. 아, 많이 썼어? 응. 계속 이러면서 다. 그래서 가지고 약간 지금 허벅지 약간 알베일 것 같아. 그래도 재밌었다. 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 야 이번 여름 되기 전에 하고 싶은 거 다 했네. 봄 되기 전에 맞아. 봄 되기 전에. 잘해보자. 그리스마스. 우리 2박 2일 그럼 끝난 거야? 잘해보자. 맛있다. 맞아요. 진짜 그러면 재밌다는 뜻이야. 시간 빨리 흘러가면 라면 하나 먹고 와봐. 라면 하나 먹고 형이 마지막에 숙소 와서 먹자. 요드림으로 끝내줘. 네. 요드! 자 제발! Is it over? Chilling in the... No, is this over over? Chilling in our youth. I think it is over. Okay guys, let me know in the comment. But anyways, we still have in our dreams. In our dream. Chilling in our dream. Oh, this might be the last episode of In Our Youth. If it is, please let me know. And then next episode, we're gonna check out... if it is the last episode, we'll check out the first episode of In Our Dream. So, yeah, there's still more to watch. Thank you guys for joining. I'll see you in the next video. Bye.